అలా ఆ బొబ్బిలి కోట పాలగాలు బొబ్బిలి కోట వెళ్తున్నా ప్రభుత్వం గారు అయ్యా కోడి పందెంలో ఆడుతున్నప్పుడు ఆ కోయిల మల్లేటి ఆ కోడి గాయమైన కోడిని పట్టుకొని వేణుగోపాల స్వామి దయకుండా ఆ కోడి ఆ ఎవరు బోయిల మల్లేటి చేతి మించి కూత మీద పతి కూతలే రామ కూత మీద పతి కూతలేసరా బొబ్బిలుల్ల కోడా రామ చేతిలో మీద కోడి గొప్పున రామ చేతుల మీద కోడి మడగా గొప్పునదు రామ కూత మీద పది కూతలేసింది వేణుగోపాల స్వామి దయముండ గాయమైన కోడితో పందమాడుతున్నాడు కోయిల మల్లేటి అప్పుడు ఆ కోడిని తీసుకున్నాడు రే గుండాలప్పయ్య కోడికి కత్తేరా అన్నాడు కోడికి కత్తెరావో గుండాలప్పయ్య రామ కోడికి కత్తెయ్యమల్లడే గుండాలప్పయ్య రామ కోడికి కత్తెసీను కోడి వెనకలో రామ కోడికి కత్తెసీను కోడి వెంట వస్తే రామ నోటి రామ నక్కతోటి దండ బాగుతో డొక్క తీల్చుతానా రామ కోడికి కట్టేసి కోడెమ్మకొచ్చావు కొడక నా కనోటి డొక్క తీల్చుతా చూసినాడు కమ్మందుల కలిగరాజు నా విజయరామరాజు ఏమన్నా చూడన్నా ఏం పంపిస్తారు నా గాయమయ్యే కోడినే బతికిచ్చారు గాయమయ్యే కోడిని మళ్ళీ పదే పడుతున్నాడు సరే సరే కానీ చూద్దాం అప్పుడు ఆ రెండు కోళ్ళకు మళ్ళా మొఖాలు చూపించి అల్లలు ఇచ్చినాడు చుట్టూ అల్లగీసి గిరగీసినాడు కోళ్ళ మగ కోళ్ళు ఇచ్చి ఆ కోళ్ళు ఏ విధంగా కోడి పందెం పడుతున్నాయి బొబ్బులలో కోడి ఆ కమ్మవారి కోడి బొబ్బులలో కోడి కోడా రామ గోల్డ్ బొబ్బిల కోడా రామ కూత మీద పది కుదుర కోడి వేశానా రామ దాని గిర్రది ఏదా రామ కోడా రామ గోల్డ్ పోతున్నాడు బొబ్బిల కోడా రామ కోడా రామ దిక్కులు పుసపాడు కోడా రామ కోడా రామ అవసరాటలాడు సారి బొబ్బిల కోడా రామ కోడా రామ నిబిలి ఆటలాడు సారి పుసపాడు కోడా రామ బొబ్బిలలో కోడి బాగా చూసింది బాగా నాట్యం ఆడుకుంటా కూతలు వేసుకుంటా బాగా సంబరంగా వస్తా ఉంది ఈ పూజల పాడు కూడా చూసింది హక్కి ఒకసారి కింద పడుతుంది మళ్ళీ వచ్చినావు ఏమైతే మళ్ళదంతా అని ధీమాతో అది ఉంది ఈ బొబ్బిలలో కోడి వాడి అమ్మ కాదు నువ్వు ఏమో చూద్దాం కొంచెం ఆట ఆడుకుందాం అట్టి ఆట ఆడదాం అనుకుంటే అమ్మో ఎదరంలో కేడు గుద్దుతివే సరే చూసారి అప్పుడు ఆ బొబ్బిలలో కోడి దాని అల్లెలో ఆట ఆడుకుంటా ఉంది ఈ పుస్తపాడు కూడా ఒకసారి దెబ్బ కొట్టింది కదా దెబ్బ కొట్టడానికి ధైర్యం ఎక్కువ పుస్తపాడు కొడికి పుసపడి దగ్గర రానిచ్చా పసపడి కోడారామ ఒక్క దేవుడు చుక్కినాడే బొబ్బిల కోడారామ అది రామ పుసల పాటిని కొన్ని ముడగన పడా దుచ్చినాడా రామ పుసపాడి కొడిక రామ గుండెలు పేగులు పేట ఉన్నాయి పుసలపాడి కొడిక రామ కోడా రామ కారు మంట కలిగి ఒడిగానే పుసలపాడి కోడా రామ ఒక్క తగులు తగిలింది ఎగిరి రమ్మున గుద్దింది గుద్దేటాల కల్లా ఆ బుబ్బులో కూడా రమ్మ గుద్దేటాల కల్లా పూసలు పాడుకోడి కేవమంటూ
కింద కొరికి గుండెల పేగులు బయట పడి ఒక్క గిలగందరు ప్రాణం విడిచింది. ఎప్పుడు అయ్యా ఆ పూసలపాడి కోడి ప్రాణం విడిచిందో అక్కడ పూసలపాడి సైన్యం గాని విజయరామరాజు గాని కమ్మదల కళింగరాజు గాని గుండాలపు గాని సైలెన్స్ గా నిశ్శబ్దంగా ఉంటున్నాయా. బొబ్బిలో ఎలమపాలగాళ్ళు కేరింతలు 12 మూర్ల భరాది బిడ్డ చాలిసినారా రామ 12 ముళ్ళ బరాలి బిడ్డ సీత పట్టినారా రామ పూసల్పాడి కోడి మడిగా సాల గుచ్చినారా రామ పూసల్పాడి కోడికి మళ్ళీ సాల గుచ్చినారా రామ తూర్పునోటి కోలన్న చితికిలు చేత పట్టినారా రామ తూర్పు నాటి చితికిన కోలలు చేత పట్టినారా రామ ఆ కోడిని ఆ ఈట గుచ్చినారు. గుచ్చి పైకెత్తి ఏ విధంగా ఆటలాడుతున్నారయ్యా. రామ సింహనేదుల పేదలు వాళ్ళు కొట్టేరా వాళ్ళు పెడతారా రామ కొడుకు వాళ్ళు వస్తారా రామ రామ పోటు కేకల వాళ్ళు వేసి రామ పడగల్లా రామ తీరి రామ దుప్పునాడి కొల్ల చిగులు చేత పట్టినారా రామ ఆడేదా రామ కొల్ల చిరిగిళ్ళతోటి మాటలాడేదా రామ రామ జగ్గన కూదొక్కుతారు పడగల్లా రామ ఆ ఈటకు 12 ముళ్ళ భరాని వీటకు 12 ముళ్ళ భరాని వీటకు ఆ కోడిని గుచ్చి చక్కెర కదుకుతున్నారు. కోలాట చిటికలు వేస్తున్నారు. ఆకలు పొడబొమ్మలు ఈరలు వేస్తున్నారు. సంబరాలు చేస్తున్నారు. అంత చేస్తుంటే ఆ పాపారాయుడు ఆయన పనులు వెత్తి పక్కున వల్ల సంతోషపల్లా నిశ్శబ్దంగా కూర్చున్నాడు. పందెం వేసుకున్నారు కదా. నీ పాలగాళ్ళు నగాల గాని నాగలేయాల గాని నువ్వేం చేయకూడదు. నా పాలగాళ్ళు కానీ నేనేం చేయకూడదు. ఈ కమ్మలు కలిసి పందెం వేసి అదే పందెంగా నిశ్శబ్దంగా ఉన్నాడు పాపరాయుడు. సంబరాలు అయిపోయా. ఒక పావు గంట అరగంట సేపు అయిపోయా. చూసినాడు ఎవడు కమ్మదొర కలిగరాజు. మరి చూస్తేవేమయ్య రాజా రామ చూస్తేవేమయ్య కంటివేమయ్యో విజయ రామ రాజా రామ పరాక్రము చాలా చూస్తేరా రామ బొబ్బిలో పరాక్రములో చాలా చూస్తీరా రామ. వాళ్ళ కోడికి గాయమై కింద పడితే మన వాళ్ళు కత్తి తీసుకొని పోతే నక్కరోడు చెప్పడం డొక్కించిన కొడక కొడుకు చేయకండి అండ్రి అండ్రి కోడిని తీసుకుపోయేది దేవుని ప్రార్థించి మళ్ళా గాయమై కోడితో మళ్ళా సో మన కోడిని ఈట గుచ్చుకొని జగ్గరకలు దొక్కుతారు. కేరింతలు కొడతారు. ఈలలు వేస్తారు. ఆ పాపరాయణ చుట్టూరు కోట గుడి దేర చుట్టూరు తిరుగుతారు. చూడయా మన నేవసేవుడు ఏమోలేనా వాళ్ళు కోపస్తులు కొద్ది తుడుకు మచ్చు కొద్ది నిదానం పడు ఈ కమ్మదర కలిగారు అయిపోయేది కూడా ఉండు. సరే తమ్ముడా పాపరాయణ ఏమన్నా ఏం లేదు కానీ ఇట్లా నీ పందెము నీ ఒకసారి నాకు కూడా సార్ కుదరదు. వృధా అన్ని వృధా లేట్ అవుతుంది. ఓట ఒకటే పందెం. నా 300 కోలు నీ 300 కోలు అంతే. అదే పందెం తమ్ముడా. సరే కాళ్ళు అట్టే కాలండి. అప్పుడు ఎలమా పాలగాళ్ళు 300 కోళ్ళు పట్టారు. ఆ పూసలపాటి వాళ్ళు 300 కోళ్ళు పట్టారు. వాళ్ళ కత్తులు కట్టారు. చూపించి ఇచ్చినారు కోళ్ళని. ఏ విధంగా ఆ కోళ్ళు కొట్టుకుంటున్నాయి కోళ్ళ పందాలు. కొల్లారామ నిమిలి ఆటలాడుతాయి బొబ్బిల కొల్లారామ ఎగిరి ఎగిరి దత్తయమ్మ బొబ్బిల కొల్లారామ అగుడువా పుసబాడి కొల్లారామ జిక్కులు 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 పుసబాడి కొల్లారామ పాలగాల సన్నదూరి పారిపోతాయా రామ పుసలపాడి దారి వచ్చా పుసలపాడి కొల్లారామ
వస్తాయా రామ అయ్యా అవి కమ్మదొరా డేరా కాడికి రానే వచ్చి నాయా రామ కమ్మ దొర్రా దొర్రా కాడికి రానే వచ్చి నాయా రామ కోళ్ళ కత్తులు ఎప్పుడు ఇచ్చినారు మా చూడు మా 8 నిమిషాలు ఎప్పుడు మొదలు కలిగిన కోళ్ళ ఇచ్చినారు అయ్యా కోళ్ళు కత్తులు కట్టినారు దిబ్బల మీద కోళ్ళు ఎరకదిలే కోళ్ళవి కోళ్ళని ఎమ్మడి తంతే ఉరుకుతా ఉన్నాయి పేరగాల సందులో పడి పుస్తల పాడుతాడు ఉరికే కోళ్ళని జిల్లా బొబ్బులు ఎటవాయి కోళ్ళు ఎటవా అని కమ్మదలు కలిగిన కాడికి వచ్చినాయి ఆ కమ్మదలు కలిగిన అద్దాల నిండు అద్దాల కూర్చున్నాడు బాగా అయ్యా కోళ్ళన్నీ చూసా అద్దంలో ప్రజలు కనపడా ఇక్కడే ఉన్నాయమ్మా కొల్లారామ ఇక్కడనే ఉన్నాయమ్మా పుసపాటి కొల్లారామ ఉన్నాయి రామ ఎగిరి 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 మనగా తంత ఉన్నాయా రామ చూసినాడు కమ్మ ధర కలింగు రాజేనా రామ రామ్ బబ్బిల కొల్ల ఏమో మనసులు తాయా రామ దుప్పుడు పడి దిక్కులేసా అన్న కాలింగారా అగుడువా అన్న కాలింగారామ రామ ఎగిరి ఎగిరి దంతా ఉన్నాయి కొల్లారామ రామ మనసులే ఉందంతా ఎమ్మా ఎడమల కొల్లారా గుర్రందార గుండాల పయ్యారామ రామ లగనం లేదు గుర్రం ఉన్నది జియా లేదా రాముడు గుర్రం లేదుగా నెక్కి పారిపోతాడా రామ అయ్యా కోళ్ళు తరుముకుంటా వచ్చా ఆ పుష్పాడు కోళ్ళన్నీ ఊర్లోకి వెళ్ళిపోయా పాలగాల సందుల్లో సాయంత్రం పడి దిబ్బల దగ్గర కూడా పాయ కోళ్ళు ఈ కోళ్ళన్నీ బొబ్బిలోళ్ళ కోళ్ళన్నీ అన్నీ కమ్మల కాడికి వచ్చినాయి వాడు అద్దాల సింహాసం వేసుకుంటున్నాడు నీడు బుద్ధంలో నీడగల ప్రతి కోళ్ళకు ఇక్కడనే ఉండే కోళ్ళ ఎగిరి తగ్గుతా ఉన్నాయి అద్దాలకి వాడు తగ్గుతున్నాయి వాయబ్బా ఈ అద్దాలు తగ్గుతున్నాయి ఈ కత్తులు లేకాడ గుచ్చుకుంటాయి వాడు కుది దప్పుడు దిక్కులేసి గుర్రం దేరా గుండాల అంటే లగాం లేదు జీన్ లేదు గుర్రం ఉందా గుర్రం ఎక్కినాడు సెలవు అన్నాడు గుర్రం పోతా ఉంది అయ్యా కోడి పందెం మొదలైన కానించి ఆ పాపాడు పళ్ళెత్తి పక్క నవ్వినోడు కాదు సంతోషపడినోడు కాదు కేకలేసినోడు కాదు ఏం చేసినోడు కాదు వాని అగుడుకలు చూసి మొదలు కలిగరాదు కోళ్ళకు భయపడివాడు పారిపోయే విధానం చూసి ఎవరు పాపరాయుడు గడ్డ ఫలవైన పాపయ్యా రామ జానకంటూ వీలుగా చూసా రాయుడు పాపయ్యా రామ రాయుడు పాపయ్యా రామ కలవరేగుల వంటి వాడు రాయుడు పాపయ్యా రామ రాయుడు పాపయ్యా రామ పళ్ళు తెలిసి పక్కున్న నగని రాయుడు పాపయ్యా రామ సుశనమ్మ మధురాజుగా చాలా చూసినాడా రామ కాలింగ రామ పోయే గురమున వెనక్కి తిప్పారు అన్న కాలింగ రామ ఎప్పుడు ఆ పాపారాడు పనులు వెత్తి పక్కున వాడు కింద పడేది పైన ఎక్కేది గుర్రం ఎక్కేది అవుడు పడేది చూస్తాడు చూసి నవ్వొచ్చి పళ్ళెత్తి పక్కునైనాడు అప్పుడు ఆ పాపారాడు పళ్ళెత్తి పక్కునైనాడు అప్పుడు పోయే గుర్రాన్ని ఎనికి నిప్పినాడు కమ్మలో కలిగరాదు మనం వేసుకున్న పందెం ఏంది నువ్వు నవ్వకూడదు నేను నవ్వకూడదు నువ్వు సంతోషపడకూడదు నేను సంతోషపడకూడదు కానీ నువ్వు మాట తప్పినావు తప్పి నన్ను చూసి ఎగతాయిందరా నీకు ఒరే నిన్న కాకమన్న కోటకొచ్చి కోట కట్టి ఈ దండులో ధనములో బలమంతుడు మందిలో బలమంతుడు మాట కాని పూట కాని ఢిల్లీ నుంచి గల్లి దాకా నుంచి విజయనగరం దాకా మాట గలవాడిని కమ్మదలో కలిగరాదు విజయనగరం సామ్రాజ్యాన్ని ఎత్తున్నా నేను నన్ను చూసి నవ్వుతావు నువ్వు పట్టపల్లిలోని కోట రామ పట్ట
కోటని పాడు చేస్తాని నా రామ నేను దుబాసి మందిని కోటకు చేస్తారా రామ దూదమాడి దుబాసి మందిని కోటకు చేస్తారా రామ మరి ప్రవాసి మందిని కోటకు చేస్తారా రామ పండెమాడి ప్రవాసి మందిని కోటకు చేస్తారా రామ నాటేనా రామ బొబ్బిల్లి కొట్టి బొబ్బిలి కింద పొవాకు నాటేనా రామ పాడు చేస్తానేనా రామ పట్ట పగలో బొబ్బిలి కోటని పాడు చేస్తానేనా రామ కమ్మధులతో కట్టినావా రామ కమ్మధుల కాలింగో రాజుతో కంటూ కట్టినావా రామ కోట దూదమాడి దుబాసి మందిని తెస్తా నేను పరాసి మందిని తీసుకొచ్చా లెక్కలేని సైన్యాన్ని దింపుతా నీ బొబ్బిలి కోట చుట్టూరు కోటకు 3 ఆవిడ కోట ముట్టడేస్తా పట్ట పగులు నీ పూస బొబ్బిలి కోటని పాడు చేస్తా బొబ్బిలి కొట్టి బొబ్బిలి పైన సదులు చేసి బొబ్బిలి పైన పొగాకు నాడతారా ఏమనుకున్నావు ఈ కమ్మదన కలింగరాలంటే ఎగతాలైందా నీకు మొన్న నువ్వు గోల్కొండ శిశువులు కడితే పాలగాను అయిపోయినవారా నువ్వు రాయుడా పాపయ్య 7 తరగతులు నీ మామయ్యలే మెట్ల రాత్రి తరగతులు 7 గడియలు వెళ్తా నేను పరకరం అన్నాడు అప్పుడు చూసినాడు పాపారాయుడు పళ్ళు గొరిగరు రాయుడు పాపయ్య రామ పడపడ పడపడ పళ్ళు గొరిగరు రాయుడు పాపయ్య రామ రామ పట్ట పగులు పైటాద్రమున పాడు చేస్తని కమ్మదర కలిగరాదా బొబ్బిలిని నాశనం చెప్తా అంటున్నావు లెక్కలేని సైన్యం తీసుకొస్తా అని చెప్తున్నావు సరే అప్పుడే అదే పనిగా నువ్వు చేస్తే నా మామయ్యలే 7 మెట్ల తర్వాత బంగారు సింహాసనం 7 గడియలు ఎత్తున్నట్టున్నావు మా సింహాసనం ప్రతికరణ చెప్తున్నావు కదా కమ్మదర కలిగరాజా 7 గడియలు వేస్తావు అదే నువ్వు చేసిన ప్రతికరణ నువ్వు నెరవేర్చుకుంటే అదే బొబ్బిలి కోటలో నేను ఉంటే రామ నక్కతోటి జమ దండ బాగులు డొక్కన వేసేనా రామ దంజమేసు కాలింగ రామ తెగులు చేసి దంజమేసరు వన్న కాలింగ రామ నువ్వు చేసిన ప్రతిజ్ఞ నెరవేర్చుకుంటే నువ్వు కోట రాష్ట్రం లేచి మా సింహాసనం నువ్వు వెళ్తే 7 గడియలు నీ నక్క నోటి జంతట బాగుతో నీ డొక్క తీసి నీ పేగులు దంజమేస్తే నా ప్రతిజ్ఞ చేసినాడు కమ్మదరు కలింగరాజు ఆ శ్రీరామరాజు వాళ్ళు ప్రతిజ్ఞ చేసి వాళ్ళు వెళ్ళిపోయినారు వీళ్ళు పాలనరా కోటకని ఆ పాపారాయుడు రాయుడు పాపయ్య రామ కోటాకేమో కదిలే వస్తురే రాయుడు పాపయ్య రామ కోటకు తరిదలు వచ్చినారు పాలగాళ్ళు పాపారాయుడు సైనికులందరూ అప్పుడు మరుసటి రోజు తెల్లవారుగా కచూరా సభ జరుగుతా ఉంది రాజసభ జరిగినప్పుడు అప్పుడు అడుగుతున్నాడు వృత్తాంత కోటి పందె వృత్తాంతం ఎవరు ప్రభు రంగారావు ఆ అల్లుణ్ణి పాపరాయుడిని అల్లుడా రాయుడా పాపయ్య పండు వాయన వల్లుడా పాపయ్య రామ కాయవాయన పండు వాయన రాయుడా పాపయ్య రామ రాయుడా పాపయ్య రామ పోయిన కార్యము ఏమి ఆయరు రాయుడా పాపయ్య రామ పండుగలేదు వల్లుడ మామయ్య రామ కాయగాల పండుగల మామ రంగరా
పండుగాల పండు పగిలి పై మీద పడితే 12 ఒక్కల ఏమలుడు అవు మామ అని ఆడ జరిగిన వృత్తాంతం అంతా చెప్పినాడు మామకు. పందెం పోతే మామ కోడి పందెం పోయిన వాళ్ళు కోడి పందెం ఆడినాం. వాడు కోడి పందెం ఆడితే మన ఓడిపోయా ఫస్ట్ మన కోడి గాయమాయ పరాక్రమం చేసా పోయిన మళ్ళీ గాయమై కోడితోనే మళ్ళా పందెం గెలుస్తా అని వేణుగోపాల స్వామిని ప్రార్థిస్తే వేణుగోపాల స్వామి కూడా కోడి కోడి బతికి మళ్ళా పందెంలో గెలిస్తే వాడు ఓటా పందెం కట్టారే నువ్వు నాకు కూడదు నేను నాకు కూడదని అలాగే ఉన్నా నేను. కానీ మన 300 కోళ్ళు పందెం ఒకటేసారి ఆడతామని వాళ్ళ 300 కోళ్ళు మన 300 కోళ్ళు అలాగే పందెం ఒప్పుకుంటే ఓటా పందెం ఒప్పుకున్నా మామ. ఒప్పుకున్న పందాల్లో వాడి 300 కోళ్ళు పరారైపోయి వాడు అద్దాల కుర్చీలో కూర్చుంటే మన కోళ్ళని వాడి మీద పడా కోళ్ళు ప్రతిమ కనపడా వాడిని తన్నే మన కోళ్ళు. మన కోళ్ళకు భయపడి వాడు దప్పున వాడు దిక్కులేసి గుర్రమెక్కిపోతుంటే పారిపోతుంటే నగితే మామ. నగినందుకు వాడు పరాక్రమం చేసి నీ బొబ్బిల్ని నాశనం చెప్తారా అని వాడు మొత్తం పరాక్రమం చేసి వాడు పరాక్రమం 7 తరగతులు మన బంగారు సింహాసనం వెళ్తా అంట. రాజా 7 మెట్ల రాజతరగతి వెళ్తా అంట మామా. అంటే నీవు కూడా అదేగా నువ్వు చేసావు ఆ పని నువ్వు చెప్పిన పనులు చేస్తే జెండం రాదు నీ డొక్కలిసి నీ పేరు తీసి వేసుకుంటా అన్నా కలింగా నేను ప్రతి మొత్తం జరిగిన వృత్తాంతం అంతా చెప్పినాడు. గడగడ ఉనికినాడు ఆ కమ్మదన కలింగ రాదు. దడ్డులో ధనవంతుడు డబ్బులో ధనవంతుడు మాటకారి మూటకారి చక్రవర్తి చుట్టూ ప్రాంగణ రాజువాడు ఢిల్లీ నుంచి గల్లీ దాకా మాట ఉన్నవాడు. వాని మాట చెప్తుంది మన మాట చెప్తుంది. వారి మాట పెద్దల మీద చిట్టలుడు ఎంత చెప్పినా రామా ఎంత చెప్పినా వినా జాల రాయుడ పాపయ్యా ఎంత పని చేసిన వల్లుడా ధర్మయ్యా రామా ఎంత పని చేసి రాయుడ పాపయ్యా పల్లె బొబ్బిలికి కంటూ వీరా రామ కంటూ లేని ఒక పల్లె బొబ్బి కంటూ జగదురా రామ వాడు చెప్తాడురా రామ జూదమాడే దువాసి మంది వాడు చెప్తాడల్లుడా రామ వాడు పరాసి మందిని వాడు చెప్తాడల్లుడా రామ పందెమాడి పవాసి మంది వాడు చెప్తాడల్లుడా రామ సలేమురా కంభవాని తోటి రామ దక్కలేము జయించాలేమురా కమ్మవాని తోట కాటికి పోయినా పోదు కమ్మవాని పీడ రామ కాటికి పోయినా వెళ్ళిపోదురా కమ్మవాని కొను రామ చెప్పినా వినకపోతే వల్లుడు కమ్మవాడితో కట్టు కొర్తివి కట్టు మళ్ళీ వాడు కోడి పందానికి కదా పిలిచింది వాడు మనసుల పందానికి పిలిచినాడు వాడు మనసుల పందెం కట్టాడు కదా అల్లుడు. ఎట్లా చేస్తావు ఏం చేయాలరా ఎంత చెప్పినా అయినవు నువ్వు వల్లుడా పాపయ్య పసి బిడ్డ బాలదే ఉన్నారు రా కోటలోనా రామ పసి బిడ్డ చాలా ఉన్నరే బొబ్బిలి కోటలోనా పశువులు శిశువులు చాలా ఉన్నారు రా బొబ్బిలి కోటలోనా రామ ససుగులు పిసుగులు చాలా ఉన్నవే బొబ్బిలి కోటలోనా రామ రయస్సు గాని చిన్ని బాలలు కోటలో ఉన్నారా రామ రైసు అయినా వాడకులు చాలా ఉన్నారల్లుడా వికరేముంది కోట రామ నిశ్చగలిగినగా పల్లె బొబ్బిలి నీళ్ళ పాలు వాయా రామ నిశ్చగలిగిన రాజా బొబ్బిలి నీళ్ళ పాలు వాయా రామ నిశ్చగలిగినగా పల్లె బొబ్బిలి నీళ్ళ పాలు వాయా రామ ప్రతిష్ట కలిగిన పల్లె బొబ్బిలి పోయానా రామ ప్రతిష్ట కలిగిన పల్లె బొబ్బిలి పాడైపోతుంది రామ పశువులు శిశువులు ఉన్నారు పచ్చి బాలింతలు ముసలు రాపులు పచ్చని సంసారాలని నాశనం అయిపోతాయి కదలుడా. ఒరే మనం యుద్ధం అంటే మాట్లాడుకున్నావా నాయన వాడు పందెం వాడి ప్రాస మందిని తెస్తాడు వాడు దుబాస మందిని తెస్తాడు వస్తుల ధనం ఉంది వారికి చక్రవర్తి వాడు 3 ఇళ్ళ పల్లె మనకు మన కట్టలుడా కోస కూతలు కూయమాకు కోస కూతలు కుయ్యలోకు మామరంగ రావా మాటలు మామరంగ రావా రామ
మాటలు రయ్యలోకు మామ రంగరావా రామ పల్లు కొరిగరు రాయుడు పాపయ్య రామ పడ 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 పల్లు కొరిగరు రాయుడు పాపయ్య రామ ఒకడు దింపినాడా రామ తెల్లటి కళ్ళకు ఎర్రగా రత్త ఒకడు దింపినాడా రామ మెడిమలో దిప్పేమా రామ వీటెత్తుగా తీయలో వల్ల మెడమలో దిప్పేమా రామ చేమా రామ కోట వత్తుగా పినియలో వల్ల కోటను విడిసేమా రామ వద్దే మామ రంగరావా రామ వదలవద్దు బెరపడవకు మామ రంగరావా రామ మాసడుడవే మామ రంగరావా రామ సెలవు పెట్టుగా సమాసడుడే మామ రంగరావా రామ మామ రామ పట్ట పగులుగా పుసల్ పాడు చేస్తా మామ రామ ఆగ్రమైన కోపం చేతి మామ కోస కూతలు గుయ్యవాగు మామ కోట లోపల పట్ట పగులు వాడి పుస్తలు పాడు పిండి పిండి చేస్తా సైన్యం ఇట్లా పోతా వారి కోటకు చెప్పు సెలవెట్టు మామ అన్నాడు ఆ కోప దుడుకు వేల దుర్మాగ్రమేలలో రాయుడ పాపయ్య రామ దుడుగు వేల దుర్మాగ్రమేలలో రాయుడ పాపయ్య రామ శాంతమప్ప రాయుడ పాపయ్య నిదానమయ్యా శాంతమయ్యా రాయుడ పాపయ్య రామ నిదానం పడతా ఉన్నాయన కోపం ఎందుకు అంత కోపము ముందు జరగబోయే వృత్తాంతం చెప్తున్నాళ్ళుడా నేను చూసుకుంటా నువ్వు భయపడాకు నువ్వు కోటను పరిపాలన చేసుకో అంతే బయట వచ్చే మాట పోటు ఏటు అని నేను చూసుకుంటా ఈ కోటకు దగ్గర కొనవసరం రాయుడు పాపయ్య ఉన్నాడు సర్లేళ్ళుడా అలాగే గాని అని వారి కథ బొబ్బుల కథ ఉన్ని ఎన్ని నిమిషాలమ్మా ఉన్ని అప్పుడు కమ్మదొర కళింగరాజు ఏ విధంగా కోటకు బొబ్బిలి కోటకు దుబాసి మందిని ఆ ప్రాంతంలో పూసి ఫ్రెంచ్ సైన్యాన్ని ఆ 100,000 దుబాసతు సైన్యాన్ని ఏ విధంగా హైదరాబాద్ ఏ విధంగా కోటకు వస్తున్నాడు ఆ బొబ్బిలి కోటకు కట్ చేయి